안녕하세요. 김포에 살고 있는 가신내림 백마장군 지연신당 지연입니다. 네, 잘 지내셨죠? 네, 잘 지냈어요. 나비가 있네요. 어디에? 팔에. 아이가 숨겨놨던 네, 나의 답이. 옛날에 하신 거예요? 신 받기 전에. 어. 신 받기 전에 미쳐가지고 도배 좀 했어. 근데 왜 하필 나비를 하셨어요? 모르지. 네? 끝인 거지 그냥. 아. 태어나서 처음 해봤는데 한꺼번에 다다닥 이 몇 개를 했으니까 꽃하고 나비하고 막 이런 거 했지. 나무하고. 그럼 평생 가는 건가? 평생 가는 거지. 아, 진짜요? 안 해봤구나. 무서워서 못해. 겁나 아파. 하지 마세요. 진짜 아파. 막 이 안으로 들어갈수록 막 정말 살인의 충동이 진짜 아파. 생각만 해도 끔찍하네. 알겠습니다. 오늘 사주를 한 명 가져왔어요. 네. 이분이 현재 어떤 좀 상황인지, 또 이분의 좀 심적인 상태 뭐 이런 거 좀 보고 싶어가지고 상황. 상황. 자, 불러드릴게요. 네. 남자분이시고 하면 돼. 네. 이 남자는 네. 원성향은 독불장군처럼 자기가 맞다고 생각하는 거에 그냥 정당화해버리는 사람인데 지금 상황에서는 이 남자가 네. 짜증나 있고 음. 심기가 불편하고 생각이 많다. 그 짜증나 있고 뭐 그런 상황이 왜 그럴까요? 본인이 뭔가 만들어 놓은 스스로가 자기 멋에 취하는 것도 있고 자기 말이 정당화해야 된다고 생각하는 사람이 네. 자기가 지금 구설에 놓여 있다 이렇게 얘기를 해. 음. 구설에 놓여 있어서 내가 관심 받고 싶지 않은데 너무 나한테 너무 세세하게 사람들이 관심을 주니까 아 짜증나. 너무 막 불편해. 귀찮아. 이거를 해결하려고 방법을 넣는 게 아니라 약간 자포자기한 느낌. 아 씨발 모르겠다. 깔 거면 까봐. 나는 그냥 내 할 말 하고 말래. 이렇게 그냥 좀 자포자기한 심정으로 있고 또 자기가 심한 구설에 놓여 있다고 하고 네. 자기 멘탈이 복잡하다고 이렇게 얘기를 해. 그러니까 네. 뭐라고 좀 또라이 같다? 지금 또라이 같은 상황이다? 지금 내가 자기가 그 구설에 놓인 게 수습이 안 된다? 뭐, 요렇게 좀, 이렇게 난관에 들어가 있다? 라고 얘기를 하거든? 선생님 말씀대로 지금 이분이 뭐가 문제가 있어요. 음. 근데 그럼 반성을 안 한다는 말씀이세요? 반성? 나는 안 한다고 보는데. 아 진짜. 반성? 무슨 반성? 이 자기 사람- 한 것에 대한? 네. 후회겠지. 후회. 아, 좀만 더 조심할걸. 조심할. 내가 좀 여기에서 좀 내가, 너무 보여지게 행동했나? 뭐 이런 거? 이 사람이 말하는 거는 어느 정도의 진실성이 좀 있어 보이세요? 중요한 것 빼고는 다 얘기하는 것 같은데, 약간 자기가 더 큰 구슬에 놓여질 거를 제외하고는 그냥 있는 그대로 터는 것 같아요. 아 진짜. 있는 그대로 그냥, 이렇게 이 사람을 들어가 보면, 네. 이 사람 말하는 걸 들어보면 굉장히 진중한 사람으로 보이지만, 그렇게 생각이 깊은 사람은 아니거든. 생각이 깊지 않다. 과보호를 좀 받았던 것 같기도 하고.
너무 막 자기가 하는 거에 대해서 주위에서 좀 멋졌다라고 얘기하는 게 있고 그러니까 자기가 똘끼를 부려도 약간 그게 정당화 됐다라고 보이기 때문에 네. 그냥 가리워진 사람이랄까? 자기 직성에 대해서 약간 사회적으로 어려서 크면서 그냥 내 말이 맞다고 얘기하니까 내 말이 맞는가 보다. 그러니까 좀 못 배운 사람처럼 책 한 권을 읽은 사람이 그게 정당화되는 것처럼 그냥 자기 세상에서 그냥 자기 마음대로 연출을 했던 것 같은데. 그러면 이분이 올해는 뭔가 그런 구설도 있고 있는데 그거를 본인이 잘 해결할 수는 있어요. 작년부터 시작된 구설이고 아, 작년에 그 범에 들어오면서 맞불 작전이 됐던 그 범끼리의 어떤 그런 구설이고 올해는 수습한다기보다 그냥 아주 그냥 깨작깨작 사람을 짜증나게 할 정도로 그 작은 좀 그런 구설에 놓이는 거고 네네네. 내후년에 가면은 상황이 많이 마무리가 돼요. 아 그래요. 이 사람 운이 그리 나쁘지가 않거든. 그 뭔가 구설에 놓인 것도 잘 마무리를 할 수 있다는 말씀이세요? 그렇지. 내가 봤을 때는 이 사람이 어렸을 때도 자기 멋대로, 자기 직성대로, 자기 그냥 생각이 맞는 거대로, 그냥 뭐, 이성도 남성도 자기가 그냥 꽂히면 가는 거야. 아 그래요. 자기가 그냥 괜찮다고 생각하면 그걸 뭐 사랑이냐 뭐가 아니라 그냥 네. 내 접수를 하는 게 있고, 내가 이 사람이 좋으면 그냥 다 퍼주는 것도 있고, 싫으면 또 그냥 매몰차게 내비치는 게 있는, 그냥 자기 식대로의 자기 나라에 노출을 하고 자기 생각대로 움직이는 사람이기 때문에 이 사람이 살아오는 사회의 스스로의 사회 정의에서는 맞고 안 맞고가 없어. 그냥 내가 꽂히면 가는 거야. 주변에 좀 이분을 도와주는 사람들은 좀 있어요. 이 사람을 따르는 군중이 있어. 아, 이 사람을 이 사람은 아무리 큰 잘못을 했어도 왜 옥중에 여자친구가 생기는 것처럼 네네네. 그렇게 이 사람을 따르는 추종자들이 있고 찐팬으로 들어가는 사람들이 있지. 그게 부모도 될 거고 뭐 어떤 뭐 지인도 될 거고 특히 여자가 혹은 남자가 이렇게 될 거지. 이분이 뭔가가 아무튼 요즘에 문제가 있어가지고 좀 일을 쉬고 있는데 본인의 자리를 다시 갈 수는 있어요, 이거. 난 있다고 봐요. 시간이 좀 걸려서 그렇지 이 남자는 자기가 해왔던 걸 또다시 해. 그걸 그냥 추억 삼아. 이 사람은 똘끼가 가득하고 멘탈이 독특하고 이 뭐라 그럴까? 자기 입으로는 뭐 공황 장애다, 우울증이다, 뭐 사상이 독특하다, 뭐 많은 요즘 뭐 좀만 그런 거 다 우울증이잖아, 맞아요, 그치? 맞아요. 막 그런 걸 막 표현할 수 있는데 그에 비해 운이 좋아. 아, 운이 좋아요. 운이 좋아. 운이 구사일생의 운이야. 어... 그러니까 천운이지. 그럼 지금까지 아무튼 그 초년이 뭐 좋았다고 치면은 지금 중년이 다 돼가는 거잖아요. 중년이 되고 있는 중이잖아요. 그럼 중년 운도 나쁘지 않다는 나쁘지 않아요. 어떤 구설에 놓여도 그냥 시기적인 바람이고 태풍일 뿐이지 이 남자가 태풍이 불었다고 해서 자기가 모든 걸 사라지지가 않거든. 남아있어. 그걸 지키려고 하는 귀인들이 존재하고 이 남자가 또 어쩌다 보니까 또 자기 복구를 해. 어쩌다 보니까 복구를 해. 그러니까 이 남자는 복잡한 사람이고 이 남자가 어떤 사람이라고 볼 수는 없지만 이 남자는 되게 뭐라고 설명하기가 어렵다. 그만큼 어려운 사람. 또 사상이 미로고 독특해. 그 목적이 없는 복잡함이야. 이게 무르르 갈 건지 산으로 갈 건지도 없고 그냥 즉흥적으로 움직이고 자기가 사상이 뭐 똘끼에 가득하면서도 또 어떤 사람한테는 굉장히 또 지적 수준이 높은 말들을 하면서 그 사람을 또 구원해 줄 수 있는 교주 같기도 해. 사이비 교주. 아, 그 정도로. 똑똑하다고 해도 얘기를 해. 뭔가 매력이 있나, 이 사람이? 사람들을 좀. 매력은 자기가 발산한다기보다 상대가 느끼는 것 같아. 아, 그래요? 내가 뭐 아름다운 교주가 교주만은 아니잖아. 네. 잘생겨서도 아니고 뭐도 아니고 그냥 내가 무언가 했는데 자기 생각에 맞춰버리니까 맞다고 얘기하는 것처럼 네. 약간 종교의 느낌? 교주의 느낌도 있을 뿐더러 이 사람은 누군가한테는 정말 천부적으로 그러니까 이 사람을 되게 많이 거뒀던 것도 존재하고 이 사람을 또 그냥 보기만 해서 똘끼에 봤을 땐 그냥 싫어도 하지만 결국에는 이 남자한테 매력을 느낀다 이렇게 얘기하나. 그만큼 매력은 충분하다. 알겠습니다. 이분 누군지 알려드릴게요. 이분 요즘에 시끄러워요. 배우 유아인님. 선생님 말씀대로 마약 문제가 생겨서 최근에
진짜 구설에 놓였어요. 아. 근데 마무리가 좀 어떻게 될지, 이분 배우 활동은 이제 끝날지 그런 거 좀 궁금해서 가져왔는데 선생님이 뭐 잘 해결할 수 있다고 해가지고 조금 놀랐어요. 왜냐면 생각보다 투약 혐의가 좀 심했거든요. 법은 사람에 따라서 악법이 되고 있고 설렁설렁한 법이 될 수 있는데 내가 볼기에는 유아인이가 좀 흐지부지 넘어가는 것 같아. 그러니까 상대적으로 사람들이 포장을 잘해준달까? 상대적으로. 포장을 잘해준달까? 그러니까 뭐 운도 나쁘지 않으니까 판사도 잘 만날 수 있고 네네네. 또 이 사람을 또 죽이려고 하는 사람이 있지만 또 살리려고 하는 사람이 있기 때문에 난 산다 보는데 그래요. 그 수가 또 길지 않고. 근데 선생님 말씀대로 오늘 기준으로, 오늘이 5월 26일이거든요. 오늘 네. 기준으로 구속영장이 기각됐어요. 기각은 뭐 없어진다는 얘기? 이제 구속이 안 된다고. 네. 근데 이제 뭐 그 전에 이제 마약한 사람들이랑 이제 좀 비교를 하는 거예요. 사람들이 왜 쟤는 하고 얘는 안 하냐고. 그래서 제가 운을 좀 물어봤던 거예요. 이 사람. 운이 좋아요. 타고난 운이 누군가한테 보호를 받는 운이고 구사일생 우리가 그러니까 똥을 못 쳐도 그게 황금이라고 포장될 수 있는 사람이기 때문에 네네네. 그리고 이 사람의 어떤 그 사상의 정체성을 좋아하는 또 이 감독들도 또 들어와. 왜냐면 이 남자가 그 연기해내는 게 그러니까 뭐 연습해서 되는 그런 어떤 연기력을 갖고 있거든. 네네네네. 그런 것들 때문에 매력을 많이 느끼고 사실상 얘가 영화 배우잖아. 네네네. 근데 이 영화 배우의 똘끼들이 감독들이 탐할 수밖에 없어. 오히려. 연습해서 나오는 게 아니잖아. 점점 퀄리티를 원하잖아. 그쵸, 그쵸. 그러니까 외국 배우들도 이런 약쟁이들도 잘 이렇게 승화가 되는 거 아닐까? 아 진짜 참 진짜 누가 봐도 진짜 탑 배우고 연기도 진짜 잘하는데 참 안타깝게 이런 거를 본인이 만든 거잖아요. 이게 어떻게 보면 상황을. 이 사람이 약을 했던 그 시초가 그냥 황홀감인 것 같아. 황홀감. 뭐라 그럴까? 도박처럼 그 짜릿함? 그거에 대해서 그냥 매력을 많이 느끼는 것 같아. 그냥 내가 평소에 있으면 약을 안 해봤으니까 그 느낌을 알 수 없지만 그 황홀감에 취해 있는 것 같아요. 아 진짜 약을 끊을 수는 있어요. 못 끊는다고 봐요, 나는. 더 이 남자가 머리가 나쁘지 않으니까 더 치밀하게 이제 안 걸리는 방법을 찾겠지. 이제 머리카락 뽑아도 안 걸리는 그런 방법들을 좀 찾겠지. 아 진짜. 그냥 순전히 이 남자는 그냥 구설 아니야? 그쵸. 누구 때문에 찔려서 걸린 구설? 그렇죠. 그냥 하다 보니까 간 구설? 그러니까 여태까지 엄청나게 많이 하다가 갑자기 이렇게 걸린 거 보면은 사람들은 이제 그런 얘기를 좀 하더라고요. 이제 뭔가 삔또가 나아간 사람이 있어서 이렇게 건질러서 그런 거 아니냐 지금. 그거 아닐까? 사랑하다거나 유아인을 좋아했던 사람이 찔른 느낌이 있는데. 내가 봤을 때는 미워서 찔렀다기보다는 좋아했던 사람이 뭐 상처를 받아서 순간의 감정에 그랬다든지 이 남자한테 이 남자를 조금 갖고 싶었던 사람이 뭐 네네. 그런 행보를 펼치지 않았을까 싶은데. 아 진짜. 이거는 가깝고 이 남자한테 감정이 있는 구설인데 나쁜 감정의 구설보다는 서운함과 어떤 뭐 이런 감정으로 들어가는 사람이 이 남자를 늪에 빠지게 하거든. 아 진짜. 내가 볼 땐 관계가 복잡했나 봐. 남녀 관계가. 이분 근데 그러면 다시 그 탑스타로 간다는 말씀이죠? 이미 얘는 탑스타야. 그냥 계속 탑스타. 근데 아무튼 쉬어야 되잖아요. 지금. 쉬어도 탑스타야. 아 그래요. 이 독보적인 존재야 이 남자는. 그 운이 그냥 탑스타야. 한 번 탑은 영원한 탑이야 그냥. 운이 진짜 좋네요. 마지막으로 좀 조심해야 될 점은 이걸로 뽑을까요? 하나는 팥이 나왔고 하나는 쌀이 나왔어요. 네. 팥은 부정이에요. 귀신을 쫓는다, 나쁜 걸 쫓는다, 나쁘다. 그리고 쌀은 재물이다, 좋다, 행운이다라고 표현을 하는데 네. 이 남자가 조심할 거 그냥 가만히 있으면 돼요. 가만히 그냥 주어진 대로 시키고 가만히 있으면 결국엔 좋아요. 아 결국에는 그렇게. 결국에는 된다. 좋아. 아니 누가 유아인 씨 그 법정 그 뭐지 조사받고 나오는데
커피 병을 집어 던졌어요. 음. 유아인 씨가 레이저를 한번 쏘고 하더라고요. 근데 오히려 커피를 던지고 계란을 던지고 네. 그 사람을 수모를 주는 게 네. 유아인 씨한테는 덕이 돼요. 아 그래요 오히려. 오히려 동정심도 있고 또 그게 또 그렇게 그냥 때 마는 것도 있고. 알겠습니다. 감사합니다.